안녕하세요. 강원누수 박균호입니다. 네, 사장님 안녕하십니까. 잘안 나오는 보이네. 가스가 선명하지가 않아요. 안녕하십니까. 아유, 예, 고생 많으십니다. 아버지 되십니다. 45년도. 예, 아유, 예. 받을게요. 상당히 상황 왜 되는데? 일단은 압은 그렇고 온수 쪽에 이제 압이 떨어져서 가스를 걸어놨는데 가스도 정확히 안 나오고 차원기도 잘 안 들려요. 아랫집에 좀 세는 대충. 아래층 여기 여기에요? 이 방은? 그 방은 없나? 요 입구 쪽에 여기만 요래 센다 돼요. 오케이, 땡큐. 자, 앞 꺼주세요. 아 걸었어요. 가스 걸어놨나? 가스 걸어놨어요. 이게 저방 한방 보시면 돼요. 그래. 7,000원 가리키네? 네, 계속 오랫동안 냅둬서 그래요. 자, 그러면은 병아리 내려갈 수 있겠네, 또. 그렇죠. 샤워기 밑에 쪽이 이제 소리가 좀 나더라고요. 샤워기, 세면기. 아, 예, 감사합니다. 차원기 저 놔둔데 소리 한번 들어봐요. 오케이. 저, 욕실 한번 볼까? 드신 분이지? 네. 여러 맛이. 8도, 3도, 5도가 올라온다. 그 하수구 쪽에 갖다 대서 확 올라오더라고. 그게 왜 그러냐면 땅이 새가 다 퍼지는 거죠. 그렇죠. 아무 성분을 봅시다. 네. 난 여기가 좀 다르더라고. 배관이 요래마가 있잖아. 요래가 요래가 이게 빌라잖아. 그렇죠. 빌라가 있으면 이래 갈 수도 있겠네 또. 아파트는 다 이래 가는데 다 소리를 울릴 거네. 아버 있잖아. 네. 9kg 걸었고. 그럼 세는 분 여기 있죠. 걸었어요. 막 올라가네. 이게 번지 수능 확률이 많네. 오늘따라 일이 대박이 터졌습니다. 자, 2만 때려서 3만 올라갑니다. 자, 메인 올라갑니다. 아이고, 일 났네요. 자, 3만을 때리고 있습니다. 폭발합니다. 화산 폭발합니다. 이 속에 범인이 있어요. 이 가스가 이 속에가 좀 범인이 좀 숨어가지고 날 잡아라 하는데 저 잡아갈 그게 주무기가 가져가는데 중요한 거는 요거를 탐색 한번 하고 자, 그러면은 공기 앞에서 제가 포인트를 잡아서 하겠습니다. 이게 오늘 밤늦게 그지 오늘 세 번째 마지막 집에 왔는데 좀 미안하기도 하고 가슴이 벅차면 왜냐 아주 미세 새니까 안 나왔어요. 그 오늘 2만큼 팠습니다. 원래 한 2만큼 파는데 제가 2만큼 팠습니다. 요 한 10년 된 건물이 싶은데 엑셀이 노화돼서 가려지고 부식이 많이 왔습니다. 제가 봤을 적에는 그 못을 쳐가지고 그 철사를 묶어놓은 부분에 결수선에 아마 그거 셀 거예요. 바로 시작하는데 좀 쉐거립니다. 아우 시끄러워. 제가 고프로로 내가 소리 나는 걸 한번 보여드릴게요. 들어보세요. 귀 놀리지 마세요. 자, 소리가 이 소리 많이 나죠. 그리고 자 배관 쪽이 셉니다.
안심입니다. 그렇죠. 이 대박입니다. 이렇게 이제 제가 고객님 위해서 이렇게 해줘야 궁금하잖아요. 사실 유튜브만 보다가 무슨 소리지 할 거 아닙니까? 자, 시작합니다. 야, 보세요. 춤추지요. 입마고 내리지 춤을 춥니다. 왜냐? 이거 헬이 빵구 나는 게 아니고 현미를 보면은 딱 근이 같아요. 중간 부분에 바람이 나는 겁니다. 자, 저희도 보고 계시고. 자, 빨리 하고 가겠습니다. 거실은 3번 정도를 내가 공사를 했습니다. 물이 새서 첫 번째, 두 번째, 세 번째 또 하고 또 있습니다. 박규호입니다. 감사합니다. 여러분 사랑합니다. 구독, 알림, 좋아요.